안녕하십니까. 좋은 아침입니다. 오늘은 드라이버 스피드 업 시키는 연습을 말씀드리겠습니다. 드라이버 이 헤드 스피드가 좀 나야 됩니다. 그래야 거리가 어느 정도 보장이 됩니다. 이 헤드 스피드 되기 위해서는 채를 거꾸로 잡습니다. 거꾸로 잡아서 상대적으로 바람 소리가 좀 납니다. 이렇게 바람 소리를 좀 내셔야 됩니다. 이렇게 공을 보고 바로 치지 마시고 채를 거꾸로 잡으셔서 공 위에 야구 스윙 하듯이 이렇게 연습을 하시고 한번 쳐보시기 바랍니다. 자, 바람 소리. 자, 또 거꾸로 잡고 바람 소리. 하시고 쳐보시기. 이렇게 하면 상대적으로 아무래도 이 샤프트를 거꾸로 잡고 하시면 바람을 소리를 내는데 좀 도움이 됩니다. 자, 바람 소리. 바람 소리. 이렇게 하시면 우리 몸에서 스피드 업 하는 근육이 생깁니다. 자, 그리고 또 하나 말씀드릴 거는 보통 우리 40, 50대, 60대 분들 거리가 점점 줍니다. 그럴 때는 너무 실망하지 마시고 번지샷 연습을 하시기 바랍니다. 자, 번지샷. 하프 스윙에서 조금 더 치는 거죠. 3분의 2 정도. 이렇게 와서 이렇게 치는 거. 번지샷. 이렇게 번지샷. 자, 이렇게 치시고 몇 번 치시고 풀스윙을 하시는 겁니다. 자, 번지샷. 그냥 치시고 풀스윙 하시고 번지샷 하고 풀스윙. 자, 이런 연습을 하셔서 여러분의 스윙 스피드, 볼 스피드, 헤드 스피드 증가하시는데 도움이 되시기를 바라겠습니다. 날씨가 좀 풀렸습니다. 오늘도 좋은 하루 보내시고 행복한 하루 보내시기 바랍니다. 감사합니다.